중국이 자체 개발한 비행기인 코메 C919. 근데 이게 프랑스의 에어버스 A320을 뺏겨서 만든 비행기라고. 2000년대 초 중국이 에어버스 A320 기종을 인수받았는데 이후에 흔적도 없이 사라졌다고. 중국은 이 에어버스를 운행하지 않고 해체쇼를 하면서 기술을 쓱함. 에어버스 경영진은 알고 있었지만 중국의 눈치를 보는 사이에 사건은 묻혔다고. 결국 중국은 해체쇼를 통해 구조를 파악하고 부품을 베껴 자체 비행기를 만들었음. 그러다 보니 비행기 길이와 중량 등 에어버스와 동일한 도플갱어 비행기가 탄생했다고. 현재는 이 카피 비행기를 여러 덜 대를 운행 중인 거로 알려졌는데 규모를 점점 늘리는 중이고, 이로 인해서 결국 전기차처럼 시장 경쟁에 밀려 에어버스가 사라질 수도 있다는 목소리가 나오는 중이라고. 역시 카피는 중국인가?